ఈరోజు రాయల్ స్పెక్టరీ యూనియన్ జనరల్ సెక్రటరీ అయినటువంటి దేవసాయం గారు, అలాగే ఆయన పెద్దన్న అంటారు, ఆయన మన మధ్యలోకి రావటం, ఆయన పుట్టినరోజు సందర్భంగా మన ఆశ్రమం వారందరూ కూడా అన్నదానం చేయటానికి ఎంతమంది టీం సభ్యులతో వచ్చినందుకు ప్రత్యేకంగా అభినందిస్తూ, ఇలాంటి పుట్టినరోజులు అన్న ఎన్నో జరుపుకోవాలని, అలాగే ఇక నుంచి అన్నయ్యతో మనం కూడా కలిసి ప్రయాణం చేయడానికి మేము కూడా సిద్ధం కాబట్టి ఏ సహాయమైనా మాకు కూడా చేయండి. అలాగే మేము కూడా మీకు ఏదైనా హెల్ప్ అయితే ఖచ్చితంగా మీతో పాటు మేము ప్రయాణం చేసి మాటిస్తూ అన్న హెల్ప్ తీసుకుంటూ అన్నకి మెనీ మోర్ హ్యాపీ రిటర్న్స్ ఆఫ్ చెప్తూ బర్త్డే కేక్ కటింగ్ కార్యక్రమం హ్యాపీ బర్త్డే టు యూ, హ్యాపీ బర్త్డే టు యూ, హ్యాపీ బర్త్డే టు